와, 아, 앞에 쫙 펼쳐진 대관령 초원을 보면서 마셨어야 되는데 갑자기 낀 안개 때문에 조금 아쉽게 됐네요. 불량인가? 지금까지 바리얼팩 사용하면서 불량인 적이 한 번도 없었는데 이제 이건 진짜 불량인가 본데요? 어? 아, 조금씩 소리가 나기 시작합니다.
이거 샤워 티슈인데요. 저 이거 곰진이 TV 그 이벤트에서 꼭 당첨이 돼가지고 받은 거거든요. 그래서 이번에 한번 써보려고 가져왔어요.